সাথে সাথে এখন আমরা এই সন্ত্রাসের প্রধান কার্যালয় আমরা এখন উদ্বোধন করতে যাচ্ছি, উদ্বোধন করেছি। উদ্বোধন করে আমরা এখানে সংক্ষিপ্ত কিছু আলোচনার মধ্যে সামিল হয়েছি। আসলে আমার বলার কিছুই ছিল না, কিন্তু সন্ত্রাসের প্রেক্ষাপট এতই অবস্থা, এতই বেশি গাল বেড়ে যাচ্ছে, না বলে পারছি না। বিশেষ করে একটা জিনিস বলতে চাই, এখানে আমি কাউকে কাদা ছোড়াছুড়ির জন্য আসি নাই। এখানে এসেছিলাম জনাব বখতিয়ার সাঈদ গিরানের জনপ্রিয়তা দেখে অনেকেই আজকে এখন হিংসায় মরে যাচ্ছে মনে হয়, পাগল হয়ে যাচ্ছে। এখানে যদি এতই যদি ভয় না থাকে, এত হুঙ্কার, এত গরম, এত কিছু দেখায় লাভ কি? আসেন, ভোটে আসেন। এখানে আপনি কিছু কথা বলেছেন, কালকে আরেকটা অনুষ্ঠানে বলেছেন, এখানে সবাই নাকি নির্বাচন আসলে ঈদের আমেজ পায়। ওমা, আরে একদিন ফইন্যের ফুয়া না? ও বাজি অল। আরেকদিন সামনে ওই দিন অনুষ্ঠান আইয়েরে হদ্দে, এডে হার কি অবদান? ও অবদান যদি হয়, এডে বাজি আঁরার বাপ দাদা চৌদ্দ গোষ্ঠী আঁরা হরতে খনিকায় অভাবত ন আছিলাম। ভাতর অভাবে বাজি আঁরা নানার বাড়ি খালার বাড়িত ন আছিলাম। আঁরাত্তে রিয়াজদিন বাজার, সেই হালত্তুন রিয়াজদিন বাজার দোয়ান অইতে লই, গাড়ির ব্যবসা অইতে লই, একবারে বিয়াগ্গিন পরিপূর্ণ আইজও আছে। আইজও শুক্র শুক্র দুই দিন ন অয়। কেনে কেনে বিদেশ যায়, পয়সা হামায়। মাইনষরে বেইজ্জত গরন, মাইনষরে লই হতা হন, হটিয়া হামাইয়ো, হটিয়া দিয়ো, নিজর টিয়া দিয়ো, হারে দিয়ো। চাই তোঁয়ার লিস্ট ইয়ান আঁরারে দেহ। জনগণের সম্মুখে আঁরার সাধারণ কিছু প্রবাসীরে জিম্মি গরি, আজ যিবা ইলেকশন গরের, ইতারা দুনোজন বিভিন্ন সমিতি গরি বিদেশ প্রবাসত যাইয়েরে, এক একজন এক এক সমিতির মালিক অই সাধারণ প্রবাসীরে প্রভাবিত গরি, ইতারা তারা ধোঁকাবাজি গরের দে। এডে ইন ছাড়া আর কিচ্ছু জানো শোন। এডে আঁরা বড়দিনে বাফত্তুন আল্লাহ দিলে আঁরাত্তে খনিকাত্তে হনো কিছুর অভাব নাই। আজকে যে প্রশ্ন গরের, আজকে আঁরারে হদ্দে তোঁয়ারার অবদান কি? ও আঁরার অবদান। আঁর ঘরত ঢুকতে আঁর বাফর যে দাদার বিনত স্কুল যিয়ান দেইক্কো, ইয়ান আঁর চাচা শহীদ মুক্তিযোদ্ধা আব্দুর রাজ্জাক, শহীদ আব্দুর রাজ্জাকর স্কুল। ইন বউত আগর, তুই মনে গইত্তে লাইগ্গো, তুই এহন সইর্ষে ফুল দেইখতে লাইগ্গো, ন? তোঁয়ার অবদান আইজ কি? তুই হান্দিয়ার বাজি, আঁরে এক্কানা গিয়া দ, আঁরে এক্কান সাথ দ, আঁরে 2 লাখ টিয়া দ, 2 লাখ টিয়া দিলে রাস্তা 14 ফুট রাস্তা 10 ফুট দেখুন। আঁরা বেগ্গিন হবর রাখি, তোঁয়ার স্কুল, তোঁয়ার মাদ্রাসা, মন্দির যিন গর, এডে বেগ্গুনে যার তৌফিক অনুযায়ী গরে। হালিয়া তুই বিভিন্ন ইউনিয়নর মধ্যে বিভিন্ন এলিট পারসন আছে। আচ্ছা, তুই হালিয়া এডে সম্রাট ইউনিয়নর সর্বোচ্চ যিউন ফ্যামিলির ফুয়াইন বেগ্গুন চেয়ারম্যান অইয়ে। এডে হনিকায় অশিক্ষিত হনিকায় চেয়ারম্যান ন অয় ন্যূনতম। আঁরা যিউন চেয়ারম্যান ভাই সাবেক, প্রতিটা চেয়ারম্যানর গুণাবলী আছে। ইতারা হনোদিন কাদা ছোড়াছুড়ি ন গরে, এলাহারা দুই ভাগ ন গরে। আচ্ছা, কি স্বার্থে এলাহা ইয়ান দুই ভাগ অইয়ে? এই সম্রাট ইউনিয়নর মধ্যে হনো চেয়ারম্যানে এলাহা পার্ট ন গরে। নিজর স্বার্থ লই আঁরা আঁরার ভিতর ভাই ভাইর ভিতর দুই ভাগ গরি, আঁরা ভদ্র সমাজরে আজ আঁরা দুই ভাগ গরি, মাঝখানে ফায়দা লইবো। আর হনিকার ফায়দা ন অর। এন আঁরাত্তে বুঝন ফরিবো। আঁই হনিকার তীর মারিচ্ছি ন। সাবধান। তুঁই হদ্দুর, তোঁয়ার লেভেল হদ্দুর, তোঁয়ার লই আঁর মন্তব্য গরন যেন আঁর মুখত যাইবো নি। কারণ তোঁয়ার লেভেল আর আঁর লেভেল বহুত বেশ কম। হর তুই একদিন আইছি, দুই দিন ন অর তুই চেয়ারম্যান অইয়্যো। তুই যিয়ান হইয়্যো, এডে আঁরা লেন্ডা গরি মানুষরে বিল্ডিং বেচিল, হতা হতা এডে, তুই এরা গইজ্জো। তুই হতা দিয়ো জানো না, 10 বাজারর মিতির বাকের ভাই সহ, ইরান তারা সহ। তুই 10 বাজারর মানুষর জনসম্মুখে হতা দিয়ো জানো না। আঁই এবার চেয়ারম্যানি গইজ্জুম, আগামী এবার আঁই এই মানুষরে ছাড়ি দিয়ুম। তুই তো, তুই ওয়াদা রক্ষা গরো না। তুই তো মুনাফেক। তুই কি সাহস, তুই হারে কোন হুঙ্কার দিতে লাগবো না? হুঙ্কার দিয়ে ছাড়ি দাও গই। হ্যাঁ? তুই হন, তুই কে যে? ইন ছাড়ি দাও। আর যিন কিসের গ্যাং হইতে লাগবো? আজ 2 বছর আগে, আজ শেখ রাসেল তোঁয়াল্লা কি ন গরে? বিভিন্ন সংগঠন, ছাত্র সংগঠন তোঁয়াল্লা কি ন গরে? ইউন আজ কিসের গ্যাং গিয়ে? আগে কিসের গ্যাং ন আছিল? তোঁয়ার ভোটর সময় কিসের গ্যাং ন আছিল? আর যেবা প্রার্থী যিবার লাই তুই ভোটর লাই এহন রুহ দি ফেলাইতে লাগবো। গত বছর, গতবার এই প্রার্থী ইবারে সর্বোচ্চ জাহান্নামর কোত তুঁই ডুবাই দে। ইয়ান তোঁয়াত্তে বড় বড় আছে। তোঁয়ার চরিত্র ইলা হা। তুঁই মানুষ উগ্গোরে, ইবার বিরুদ্ধে আছিল। ইবার বিরুদ্ধে তুঁই তোঁয়ার বুড়ি বুড়ি আছে। তুঁই আবার মানুষ ইবা একবার এত ফুয়া দেখি যে। আরে বেচা কিনা হনো, আর জাগাত হনো তুঁই আইয়ো নি। চিন্তা গইজ্জো ভাইয়ে। এডে হুঙ্কার ডুঙ্কারি নইদ্দু। তোঁয়ার লেভেল, তোঁয়ার লেভেল লই আর লই ন যায়। এতল্লাই তোঁয়ারা ইন, তোঁয়ার তাতে আনিসি লাগের হালিয়ে। আঁত্তে এক্কান অপমান লাগের হালিয়ে হয়তো বা, ইতা তো ইব্বাস রঞ্জু সদর ফ্যামিলিরে হয়তো প্রশ্ন গরিবো, তোঁয়ার কি অবদান? হয়তো বা সাবেক চেয়ারম্যান হাজি সাহেবর ফ্যামিলিরে প্রশ্ন গরিবো, তোঁয়ার ফ্যামিলির কি অবদান? হয়তো বা বিভিন্ন নূরাবাদ চেয়ারম্যানরে অপমান গরিবো, তোঁয়ার ফ্যামিলির কি অবদান? মানুষের হয়তো বা শরমাইতো ন, মুখ খুলতো ন, হইতো ন, হইবার সুযোগ ফাইতো ন। কারণ তোর তো প্রতি বাড়ি বাড়ি তুই এখন বেতনদারি, তোর বেতনদারি বাদ দঅ তো, তোর বেতনদারি বাদ দঅ না। আর তুই এত বড় মাঠ ভরাই ফেলাইয়ো যে, ইন তো বেগ্গিন ফসলি জমি। মাইনষে হাডিলে একবারে, ইয়ান একবারে বউত সরকারর ইয়ে জায়েজ ন। তুই দুনিয়ার ফর দুনিয়া ভরাই ফেলাইবে। ইয়ান না জায়েজ? সরকারর নিয়ম, ইয়ান নিয়মত আছে ন? বউত সুন্দর তোর নিয়ম কানুন ইয়ান, আঁরা বেশি বেগ্গিন আঁরা পাবলিকে এখন অলরেডি বুঝে। তুই মাইনষরে জিম্মি ন গইজ্জো, তুই সাবধান অই যঅ। তুই অতিরিক্ত বাড়াবাড়ি ন গইজ্জো। বক্তা সাঈদীর রাগ তোঁয়ার আজিয়া হদ্দুর তুইল্লে, তুই এদ্দুর মানুষ ন। তুই যেবার লই যেইনে, তোঁয়ারে আজিয়া মানুষ যেইনে তোঁয়ারে ফথ দেহাইয়ে, তুই প্রতিটা মাইনষরে তুই ইয়া গইজ্জো, মানুষ ইনরে তুই ইন লই তুই ডিপ্লোমেসি গইজ্জো। So be careful. আরে তুই শিক্ষা রাজি কিল্লা জানো না, ইন আঁরা জানি। ইন বাজারর মধ্যে আইলে শিক্ষা রাখছি, এলা বাজারর মানে সদর মদর বেক এত্তর বাইরে চলে যাইবো। গুজুরিজ্জে, গুজুরিজ্জে, কিল্লা গুজুরিজ্জে? ও মানে আছে মানুষ এখন বেগ্গুন যাত্রা বন্ধ হচ্ছে। তোর মনি মানুষ হবে। আর ন গুজুরিজ্জু, ভালো অই যাবো নে। নিজর ইজ্জত আইজো সময় আছে, ইজ্জত থাকতে, বেক কিছু সুন্দর গরি চেয়ারম্যান আর বউত গেই, বেক নাম গরা ভালা মাইনষর ফোয়া। এডে এই লেভেলর চেয়ারম্যান আঁরাত্তে তুই। So be careful. আঁই এই যা হই, বউত বড় দুঃখ ক্ষোভ আছিল, হন ফইজ্জে বাধ্যতামূলক হই। বেগ্গুনে ভুল ত্রুটি ক্ষমা গরিবেন। আসসালামু আলাইকুম। ধন্যবাদ জনাব শাহজালাল জনিকে আমার বক্তব্য প্রদান করার জন্য।